গত রাতি এই মোবাইলর মইধ্যে নেটর মইধ্যে মুই ফাইলাম দে। 14 শাবানের রাত্রে এইভাবে মসজিদে ভিড় না করে যদি বেশ্যাখানায় কাটায়, তারপরও ভালো আছে এর চেয়ে। যদি বেশ্যাখানায় কাটায়, তারপরও ভালো আছে এর চেয়ে। শবে বরাতর দিন রাতিয়ে মসজিদর মাঝে হাঙ্গামা ন গরি, নমাজর নিয়তে, নমাজর নিয়মে ভন্ডামি ন গরি, বেশ্যাহানাত যাইয়েরে বেশ্যাগিরি গরন্নান মসজিদত আইয়নত্তুন বারা বেশি ভালা। নাউজুবিল্লাহ ন হইবা না বা? উগ্গুয়া আলেম অইলে, উগ্গুয়া মৌলই কেনে, আলেমর জুবানে, মৌলইর জুবানে কেনে এ হতা বাইর অয়? জরিফ চালাইয়েরে চাইলে হইত ফারিবান, ইবা আসলে মৌলই ন, ইবা ইহুদি খ্রিস্টানর উগ্গুয়া দালাল। এই দেশত ঢুকি মুসলমানর ইমান নষ্ট গরি, মুসলমানর ইমান বিনষ্ট গরি, মুসলমানর মসজিদত্তুন বাইর গরি মন্দিরত ঢুকাইবার লাগি ইতাই প্রস্তাব দের, ইতাই ঘোষণা গরের। নাউজুবিল্লাহ ন হইবা না বা? সামনে আইয়ের দে লাইলাতুল কদর। লাইলাতুল কদর দামি অইয়ে, কোরআন নাজিল অইয়ে লাইলাতুল কদরর দিন। আবার লাইলাতুল কদর দামি, রমজান দামি অইয়ে, লাইলাতুল কদর ইবা রমজানর লগে বাইজ্জে দে এতাল্লাই। এরহম হতিন মোবারক দিন, মোবারক সময়, আঁরার আশেপাশে ঘুরের, আঁরা এগিনর ভিতরে আছি, আল্লাহ পাকর দরবারে শুকর আদায় গরো, ইয়া আল্লাহ, এমন সময় অনে আঁরার গুনাইন মাফ গরি দো, অনে আঁরার মা বাফর গুনাইন মাফ গরি দো, অনে আঁরারে বাকি 9 মাস এরহইম্মে দ্বীনর উফরে থাকি, মসজিদ লই, মাদ্রাসা লই, তেলাওয়াত লই, নমাজ লই, আলেম ওলামার সঙ্গ দিয়েরে আঁরারে বাকি জীবন্নান হারাইবার তৌফিক দিও। এইল্লে হই যদি অনে দোয়া গরন, আল্লাহ অবশ্যই অনর দোয়া কবুল গরিবো। সুবহানাল্লাহ। কোরআনে করিমর আয়াতে করিমা যিবা তেলাওয়াত গরিলাম, আয়াত ইবার সার হতা অইলদে, আঁরা যেতিন আমল গরিগুম, সমস্ত আমল আল্লাহ পাকর দরবারত গ্রহণযোগ্য অইবো, আল্লায় কবুল গরিবো। উগ্গুয়া এন্টিবায়োটিক যদি আমলর ভিতরে ফাআ যায়, যেই এন্টিবায়োটিকর নাম অইলদে এখলাস। মাতন সবা? এখলাস ছাড়া আমলর হনো দাম নাই। উগ্গুয়া মানুষে ফতি বছর হজ গরে, আবার বছরত দুইবার উমরা গরে, ফাঁচ ওয়াক্ত নমাজ ফরে, রমজানত এতেকাফ থাকে, ইন বেক্কিন গরে, প্রত্যেক আমল গরে দে একমাত্র মানুষরে দেহাইবল্লা। আমলর ভিতরে মানুষরে দাহন ফাআ যায়নি। আমল যদি মানুষর উদ্দেশ্যে যদি আমল ছাড়ন, মানুষরে দেহাইবল্লাই আমল গরন, এই দুইয়ান বিয়ারাম যদি আঁরার ভিতরে থাকে, আল্লাহর ওলি, আল্লাহর কুতুব, আল্লামা ফুজাইল ইবনু ইয়াজ রহমতুল্লাহি আলাইহি ফরমাদ্দে, মানুষরে দেহাইবল্লাই আমল গরিলে শিরিক, আর মানুষর হারনে আমল ছাড়ি দন্নান রিয়া। এই দুনুয়ান বাদ দিয়েরে, দুনুয়ান বিয়ারাম ছাড়ি, আল্লাহর উদ্দেশ্যে যদি আমল গরি, এই আমলর নাম অইলদে এখলাস। সুবহানাল্লাহ হবা। হযরতে ফুজাইল ইবনু ইয়াজ, আল্লাহর ওলি, আল্লাহর কুতুব হযরতে ফুজাইল ইবনু ইয়াজ রহমতুল্লাহি আলাইহি, সারা দুনিয়ার মুসলমান, ইমানদার, নামাজি, তেলাওয়াতকারী, আলেম, উলামা, হাজি সাব, গাজী সাব, বেয়াক্কুনর মিক্কে দৃষ্টি প্রদর্শন গরের। আল্লাহর ওলি হযরতে ফুজাইল ইবনু ইয়াজ রহমতুল্লাহি আলাইহি, ইতিনি ফরমার, ترك العمل لأجل الناس رياء، ترك العمل لأجل الناس رياء. মানুষর হারনে আমল ছাড়ি দন্নান রিয়া, রিয়া মানে লোক দেহানো। والعمل لأجل الناس شرك. মানুষরে দেহাইবল্লাই আমল গরন্নান শিরিক। নাউজুবিল্লাহ হবা। মানুষরে দেহাইবল্লাই আমল গরন, ইয়ান শিরিক। কোরবাইন্যা গরু কিন্নে দে, 2 লাখ টিয়া দি গরু কিন্নে। 2 লাখ টিয়া দি গরু কিনি, গরু ইবা বাজারর মাঝখানে বাঁধি দিয়ে। মানুষ বিয়নরে হদ্দে, "ওয়া, ইবা হার গরু?" হদ্দে, "ইবা হাজি সাবে কিন্নে দে, আগামী হালিয়া কোরবান দিবো দে।" তো গরু কিন্নে ভালা রে ওয়া, বাজারত মানুষরে দেহা ফরিবো না? যে আমল্লান বন্দারে দেহাইবার নিয়তে গরে, ফুজাইল ইবনু ইয়াজর বক্তব্য অইলদে ইয়ে শিরিক। নাউজুবিল্লাহ হবা, ইয়েন কি? দোস্ত আহবাব মুরব্বি অল, ভাই বন্ধু অল, অনে মসজিদর মইধ্যে নমাজ ফরিবল্লাই গেলান, আগর হাতারর মইধ্যে নমাজ ফইত্তে লাইগ্গুন, অনর অন্তরর মইধ্যে যুদি হতা ইয়ান থাকে দে অয়, আঁই নমাজি দি মানুষে এক্কেনা গরি দেখক, ফুজাইল ইবনে ইয়াজে ফরমার, "ওয়াল আমালু লি আজলিন নাসি শিরকুন।" আল্লাহর বান্দা, যুদি মানুষরে দেহাইবর নিয়তে যুদি আমল গরিগো দে অয়, অনর আমল ইয়ান শিরিকে পরিণত অইবো, শিরিকে পরিণত অইবো। নাউজুবিল্লাহ। হুজুর, হইল্যা আমল গরিলে আল্লায় কবুল গরিবো? ফুজাইল ইবনে ইয়াজে ফরমার, দুনুয়ান হারন বাদ দিয়েরে একমাত্র আল্লাহরে দেহাইবর নিয়তে যুদি অনে আমল গরিগন দে অয়, এরকম আমল ইয়ানরে হঅদে এখলাসওয়ালা আমল। সুবহানাল্লাহ হবা। কুরআনে কারীমত আল্লাহ পাকে বর্ণনা গরের, "ওয়া মা উমিরু ইল্লা লিয়াবুদুল্লাহা মুখলিসিনা লাহুদ্দিন।" আল্লাহ পাক রব্বুল আলামিনর দরবারত বন্দার ওই সমস্ত আমল গ্রহণযোগ্য, যেই আমল্লান আল্লাহ পাকর জন্য, আল্লাহ পাকর রাজা, আল্লাহ পাকর সন্তুষ্টির জন্য আমল ইয়ান গরা যায়, এরকম আমল আল্লাহ পাকর দরবারর মধ্যে ফৌঁছিবো। এরকম আমলর হারনে আল্লাহ পাক রব্বুল আলামিন পরওয়ারদিগারে আলম অনে বন্দারে মাফ গরি আবাদুল আবাদ জন্নতর ফয়সালা গরিবো। সুবহানাল্লাহ। হযরতে ইমাম কুশাইরি রহমতুল্লাহি আলাইহি ইবা ফরমাদ্দে, এখলাস হারে হয়? এবাদত গরিগম, এখলাসর নিয়তে গরিগম, কিরহইম্মা ভাবে গরিগম, এখলাস ইয়ান হরহইম্মা? হযরতে ইমামে কুশাইরি রহমতুল্লাহি আলাইহি ফরমান, "ওয়াল ইখলাসু ইফরাদুল হাক্কি সুবহানাহু ওয়া তাআলা ফিত তাআতি, ওয়াল ইখলাসু ইফরাদুল হাক্কি সুবহানাহু ওয়া তাআলা ফিত তাআতি, ওয়া হুয়া আন ইউরিদা বিতাআতিহি তাকাররুবু ইলাল্লাহি তাআলা দুনা শাইইন আখার।" হতান বুঝিলে এক্কেনা মাতন? এখলাস এবাদতর মধ্যে হরহইম্মা? ইমাম কুশাইরি রহমতুল্লাহি আলাইহি ফরমাদ্দে, একাভাবে, এককভাবে, নির্জনে, আল্লাহরে দেহাইবার নিয়তে, আল্লাহ পাকর রেজামন্দির লাই যে বন্দায় গোলামি গরে, যে বন্দায় এবাদত গরে, এরহইম্মা এবাদত ইয়ানরে হঅদে এখলাসওয়ালা এবাদত। সুবহানাল্লাহ হবা। হঅদে হুজুর, ইয়ান হরহইম্মা? ওয়া হুয়া আন ইউরিদা বিতাআতিহি তাকাররুবু ইলাল্লাহি তাআলা দুনা শাইইন আখার। আল্লাহর বান্দা ইমাম কুশাইরি রহমতুল্লাহি আলাইহি ফরমার, আল্লাহ পাকরে ফাইবেল্লাই, আল্লাহ পাকর সন্তুষ্টি অর্জন গরিবেল্লাই, আল্লাহর রেজার হারনে, আল্লাহ পাকর সন্তুষ্টির হারনে বন্দায় যে হাম্মান গরে, এই হামর নাম অইলদে এখলাসওয়ালা এবাদত।